ดำเนินรายก๋านโดยท่านพระครูชลทานพิทักษ์ เจ้าอาวาสวัดแม่ฮ่องไคร้ อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ สัญญาณท่านพระครูพร้อมแล้ว นิมนต์เลยครับ นิมนต์ครับ ขอแตบใต้ไหว้สาในปุญญาปารมีธรรมของพระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ตี้มีสมณเมตต๋า เปิดเครื่องฮับฟังรายก๋านเสียงธรรมแสงอรุณในช่วงตี้นึ่ง จุ๊ต๋นจุ๊องค์ จุ๊วัดจุ๊วา ขอความผาสุกในธรรมจุ่งมีแก่บรรดาปี้น้องศรัทธาตายกตายิกาตังหลายจุ๊ผู้นายคน ตี้เปิดเครื่องฮับฟังอยู่ยังบ้านยังจอง เลือกสวนไร่นากามเขต ประเทศบ้านเมืองเหมืองฝาย เถื่อนถ้ำหญ้าน้ำโกหา จุ๊ตี้จุ๊แห่ง วันนี้เฮาต้านตังหลายก็มาปะกั๋นวันศุกร์ตี้ 24 ตุลาคม วันนี้เป๋นเดือนยี่เหนือออก 3 ค่ำ วันศุกร์ ก็แหมมาเมินก็จะเดือนยี่เป็งละ วันนี้ปอออก 3 ค่ำละ ถามว่าโวยก่อบ้านเมือง ตี้จริงแล้ว วันเวลานี่มันผลัดเวียนเปลี่ยนไปต๋ามรอบ เปลี่ยนไปต๋ามก๋านครบไขว่รอบของแต่ละวัน แต่ละเดือน แต่ละปี๋ มันเป๋นเจื้อเอี้ยมาโดยตลอด แต่ว่าเฮาต้านตังหลาย บางเตื้อเอาใจ๋เอาจิตไปจดจ่อกับวันเดือนปี๋ก็ดูเหมือนจะเนิ่นนาน เหมือนกับเฮารอบ่าหยังสักอย่างเนี่ย เมินกว่าจะเถิงเวลา แต่ถ้าเฮาบ่ได้รอ บ่ได้ใส่ใจ๋ในวันเวลานั้น ก็เหมือนดูจะโวย กำเดียวก็แผว กำเดียวก็แผว เจื้ออี้เป๋นต้น วันนี้จะได้นำเอาพระธรรมเตสนากัปใหม่ เรื่องใหม่ มาเตสน์เตสนาหื้อต้านตังหลายได้ฟัง ปัญหาพญายักษ์จบลงไป เมื่อวันศุกร์ตี้ผ่านมา วันนี้จะได้เอาเรื่องบัวหอมปันกาบ ในเรื่องบัวหอมปันกาบเนี่ยมีตึงหมดกั๋นอยู่เจ็ดผูก อาจ๋ารย์มหาทวี เขื่อนแก้ว เรียนธรรมเจ็ดประโยค พม. ได้ก๊อนไก๊แต่งเอาไว้เมื่อหลายปี๋ดีดักตี้ผ่านมา ได้เตสน์เตสนาธรรมผูกนี้เมื่อ 2525 มาเตื้อนึ่งละ แล้วก็วันนี้จะได้นำเอาพระธรรมเตสนาเป๋นนิยายค่าวธรรมในเรื่องบัวหอมปันกาบ มาเตสน์เตสนาหื้อต้านตังหลายได้ฮับฟังต่อไป ก่อนอื่นก็ต้องขออนุโมทนาขอบคุณกับพระเจ้าพระสงฆ์ ขอบคุณกับปี้น้องศรัทธาตายกตายิกาตังหลาย ตี้มีสมณเมตต๋า มีเมตต๋าธรรม จ้วยเหลือเฟือฟาย งานบำเพ็ญกุศลฌาปนกิจศพของนายบุญส่ง ธรรมะขันแข็ง ซึ่งเป๋นสลาประจ๋ำตั๋วอาตมาภาพ ก็ผมก็ว่าได้ เป๋นสลาประจ๋ำวัด ประจ๋ำวา ประจ๋ำหมู่บ้านก็ว่าได้ เพราะว่าเวลามีก๋านมีงาน นายบุญส่งเนี่ยจะเป๋นตั๋วตั้งตั๋วตี๋ในก๋านนำบุคคลอื่น จ้วยทำงานในส่วนตี้เกี่ยวข้อง ทีนี้แกก็ได้เสียจีวิตลงไปด้วยโรคประจ๋ำตั๋ว เปิ้นเกยผ่าตัดเมื่อเดือนเมษา 2567 เอาเส้นเลือดตี้น่องมาใส่ตี้หัวใจ๋ ทีนี้ใส่เมินไปเมินไป มันก็เข้าอี่หลอบเดิม ก็ประกอบกับภาวะปอด หมอบอกว่าปอดติดเจื้อ เมืองเฮาว่าน้ำท่วมปอด ก็ต้องเสี้ยงอายุลงไปเมื่อวันศุกร์ตี้ 17 นะ ตั๋วช่วงบ่ายแลงๆ อาตมาภาพกับญาติปี้น้องก็เอาศพมาตั้งบำเพ็ญกุศลตี้วัดนี่ เผาไปเมื่อวันซืนวันปุ๊ด ตะวาก็วันปิยมหาราช ก็ได้ฮับความอนุเคราะห์สงเคราะห์จากพระเจ้าพระสงฆ์ โอ้ หลายต๋นหลายองค์ หลวงปู่ดอย ตุ๊ลุงดอย กับลูกศิษย์ลูกหา ต้านอาจ๋ารย์พระครูปริยัติรัตนโชติ อาจ๋ารย์พระครูบวรธรรมาภิราม ตุ๊ลุงอ๋อย ตุ๊ลุงบุญ ต้านพระสมชาติ ชาตะปัญโญ มาจากเจียงฮาย มาจากลำปาง แล้วก็ โอ้ ตุ๊เจ้าในหลวงทรัฐฮัดใก้นี่ครับ ต๋ำบลแม่โป่ง ต๋ำบลแม่ฮ้ายเงิน มาร่วมกั๋นแต่ละคืนละคืน เป๋นว่าตุ๊เจ้านักตี้สุดในงานของคนบ้าน เป๋นศพตี้มีตุ๊เจ้ามาร่วมหลายตี้สุด ตึงเมื่อวันเมื่อคืน ก็ปี้น้องศรัทธาเฮาก็หลาย อนุโมทนาขอบคุณในส่วนนั้นก่อน เอาละ ต่อไป ขอต้านตังหลายได้ตั้งอยู่ในอาก๋านอันสงบ แล้วก็สดับฮับฟังพระธรรมเตสนาเรื่องใหม่ ในเรื่องบัวหอมปันกาบ เรื่องราวจักเป๋นเจื้อใดก็ขอต้านตังหลายได้สดับฮับฟังต๋ามสมควรแก่เวลาผูกถ้วนนึ่งสืบไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิตัง ธัมมะเตสะนัง สัทธา สาวัตถิยัง วิหะรันโต เจตะวันเน อะนาถะปิณฑิกัสสะ อาราเม ยะโสธะรัง นามะ ราหุละมาตะลัง อารัมภะกะเถสีติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันตังนาอยู่ฟังธรรม อย่าไปนันเดือดต้าน อย่าได้กล่าวอ้างจาควร อย่าเก็บกำมาอู้หื้อจื้นสู้ อยู่ดาฟังยังพระธรรมสอนสั่ง อย่ารีบฟั่งไปก๋าน ปางเมื่อพระตะดงญาณ ต๋นผาเสริฐอันล้ำเลิศกว่าสงสาร อยู่สุขสำราญเลิศแล้ว อารามแก้วจื้อว่าเจตวัน พระพุทธังต๋นผ่านแผ้วปรารภแล้วก็จิ่งเจียรจา ซึ่งนางยโสธรางามแง่ อันเป๋นแม่แห่งเจ้าราหุลเถรต๋น มีเปียรเที่ยงมั่น เอาเหตุเยื่องนั้นมาเตสน์เตสนา กล่าวเป๋นคาถาองอาจ โดยอธิบาทคาถาว่า กาเมวะสันติ ดังนี้ ปางเมื่อก่อนกี้มีมาวันนึ่งนา ผาเสริฐเจ้าภิกขุ ก็มาเกิดกำจาเอากั๋นมาเป๋นหมู่พร้อมกั๋นอยู่ในศาลา ธรรมสภาหลังใหญ่บังเกิดได้ยังกำจาว่า อาวุโส ดูกราต้านตังหลายอันมานั่งอยู่นี้ กำดังนี้เกิดมีมา พระราชาต๋นเป๋นใหญ่นามจื้อได้โกสัตรา เสด็จไปมาย้ายญาติ ร้อนว่าผู้ใดหากขัดขวาง ยังหนตางดังอั้น ต้าวต๋นนั้นก็ย่อมจ๋ำหนีจ๋ำหื้อตี๋และเคียน ปอต้าวกิ่งเกือกเปลี่ยนไปมาว่าอั้นก็มีหั้นแลนา มื่อนั้นส่วนอันว่าพระปุทธเจ้าต๋นดังกล่าวมุนีอยู่ในคันธกุฎีแห่งต๋นแล้ว ดังอันได้ยินกำเยืองนั้นก็เสด็จมา โดยปุทธลีลาแห่งต๋น พระผ่านแผ้วทรงญาณ นั่งอาสนางามบ่เศร้า อันหมู่สังฆะเจ้าตังหลาย แต่งไว้ถวายพระเป๋นเจ้า พระนั่งแล้วก็อยู่ดูงาม จึงจักจาถามตั้งแต่เก๊าว่า สูต้านเจ้าอันเป๋นจุม มาจุมนุมกั๋นเป๋นหมู่ มาฟู่อู้กั๋นเยื่องใดจา หันเฮามาจวนใส่ปอยดักไว้อยู่ บ่ฟู่อู้เจียรจาเสียนี้จา เมื่อนั้นมหาสารีบุตรต๋นบริสุทธิ์องอาจฉลาดด้วยปัญญา ก็วันตาก้มเกล้าไหว้ขาบเต๊าปาตาว่า ข้าแด่พระศรัทธานั่งเกล้า ผู้ข้ามาแต่เจ๊าฟู่จากั๋น เจ้าหอจันทร์คำยศใหญ่ นามจื้อได้ว่าโกสัตลา มีอาชญาหื้อเฆียรเด็กน้อยเปลี่ยนไปมา โลตะมนาไห้ฮ้องเสียงมีก้องกวนคุณนาก็มีแล อะถะ ในกาละนั้นภะคะวา อันว่าพระปุทธเจ้าต๋นเป๋นปิ่นเกล้าติโลกาจารย์ ได้ยินภิกขุมาค้านถี่ถ้อย พระยอดซอยเตสนาว่า เหตุเยื่องนั้นนายังมาบ่ปอยาก บ่ลำบากเต้าใดนา เต้าแต่เจ้นก่อนมีมา ควรคุณนายิ่งกว่านี้ ปางก่อนกีหากยังมี พระมุนีกล่าวเต้านั้น ก็ดักอยู่หั้นบ่เจียรจา เมื่อนั้นนา บ่มีก้าภิกขุต๋นฉลาดด้วยโวหาร จึงนมัสก๋านยังพระพุทธเจ้าว่า ข้าแด่พระนั่งเกล้าศรัทธา ส่วนปัจจุบันนาธรรมผู้ข้าได้ฟังจุนา ฮู้บ่จ๊าดีหลี อดีตธรรมมีเมื่อก่อน ผู้ข้าบ่หอนได้ฟัง ขอพระจุ่งนำมา ยังเหตุเอามาเตเตศน์หื้อได้ฟัง ฮู้สัจจังเป่งปอย ผู้ข้าน้อยตังหลายแด่เต๊อะ เอวังวุตเต เมื่อนั้นพระปุทธาต๋นผ่านแผ้ว ก็ไขขะอูบแก้วเตสนาเป๋นคาถาว่า โพธิสัตโต ปาราณสียัง ภมมะตะโต ราจา ดังนี้เป๋นต้น ภิกขเว ดูกราภิกขุตังหลาย ต๋นเป๋นสายอริยะเจ้า ต๋นมืดเศร้าโดยตัณหา ปางเมื่อก่อนนั้นนา หากมีมาพญาต๋นยศใหญ่นามจื้อได้พรหมทัตราจา เสวยรัฏฐาเมืองกว้าง นามกล่าวตานว่าปาราณสี ก็มีวันนั้นแล โส สหัสสะ เตวะปริวุตโต ส่วนพญาต๋นนั้นเล่า มีนางอยู่เฝ้ามากกว่าปัน จุคืนวันแวดล้อมแหนแห่อ้อม เป๋นปริวารดูเจียงคานบ่เศร้า สงเสพเฝ้าจุคืนวัน ทรงลำนำถูกต้องซ้ำ มาหยั่นยองยี่เล่างาม เนื้อผิวผางอ่อนอวล ลักษณะล้วนเปิงเป่า ผิวเหลื่อมขาวอ่อนเกลี้ยง เนื้อหนังเลี้ยนผิวงาม ต้าวโตนคานองอาจ อยู่ผาสาทรุ่งเรืองพานนา อันแล้วโดยคำนั้นและโดยแก้วงามเลิศแล้วโสภา เหมือนเตวดาแสร้งสร้าง หื้อพระเจ้าจ๊างหอคำ ณ กาลังเมืองกว้าง บ่เป่าว่างเสียใน ประกอบไปโดยบ้านคนอยู่สร้างจดเจือ แม่นว่าตังใต้และตังเหนือข้างขอก ตังวันตกวันออกก็หากเหมือนกั๋น เสียงคนนั้นอดเอาตุ๊กค่ำเจ๊า ควรลีละเมาเอาใจ๋ คนเตียวไปเข้าออก ป้อก๊าก็ต้องเต้าลอกขายของ ใผบ่ปองค่ำค่า ฝูงหมู่ก๊าได้สุขใจ๋ ฝูงเบ็ดไล่และขี้เหล้า อาหารแถมเหล้าก็อุดม ส่วนฟ้าและฝนก็มาตกจอบ ก็ประกอบไปด้วยเวลา เข้ากล้ายังไฮ่ยังนา ก็บ่เหี่ยวแห้ง บ่ขาดแล้งสายฝน อุดมไปด้วยข้าว เมื่อเต้าเจ้าบ่เบาบาง เมืองเต้าเจ้าบ่เบาบาง กำแพงงามเวียงแก้ว ย่อมก่อแล้วไปโดยหิน ข้าศึกจักมาจิงก็ยินยาก บ่อาจเอาโดยใจ๋ จงแลนาตะตากาเต ในกาละนั้นว่ากูสอดดั้นไปมาเกิดในมนุษย์สาโลกลา บางเตื้อก็เกิดเมืองฟ้า บางเตื้อก็เกิดเมืองพรหม บางเตื้อก็เกิดเป๋นคนโลกใต้ ปางเมื่อได้เอาต๋นมาปฏิสนธิก๋ำเนิด ได้ไปเกิดเมืองปาราณสี ผากฏมีจื้อไว้ คือหากมาได้กิตติกากุมาร ผู้มีรูปงามขาวผ่องยังน้อยอ่อน 16 วัสสา ส่วนปิตาป้อเจ้าก็ลวดเข้าสู่มรณา โดยต๋ายละบุตราลูกไท้กั๋น แม่กับแม่ไว้อยู่ยินพาน ไปแอ่วขอตานอยู่จะใจ๋ กันได้แล้วก็เอามาเลี้ยงมาต๋าแม่เจ้า อยู่โศกเศร้าตางผานแลนา เอกทิวสัง ยังมีในวันนึ่งหั้น นางผู้เป๋นแม่นั้นคะนิงหาว่าตั๋วกูมาอยู่บ้านบ่ได้เยียะสร้างเสียเวลา ก็ปาบุตราลูกไท้ไปเผียวไฮ่กับต๋น ข้าสองคนแม่ลูกจ๋าถ้วนถูกกั๋นไปมา ส่วนมาต๋าแม่นั้นเล่าก็บอกหื้อลูกเต้าบุตราว่า ดูกราลูกฮักแม่เจ้า เจ้าอย่าได้ไปแต่ตี้ตางใดเต๊อะ สายใจ๋ลูกเต้า นั่งอยู่เฝ้าตี้นี่เน่อ อย่าฟั่งเผลอไปตี้อื่น หื้อแม่ได้ตื่นเซาะหาเน่อ เจ้าก็ออเออหลับแล้ว ส่วนแม่แก้วมาต๋า ก็เอาเสียมมาถากถางหญ้า เอาซื่อนาเป๋นตะลา ส่วนปุตตาลูกไท้กึ๊ดใจ๋ได้ผ่อไปมาหันลีลา หันยังศิลาก้อนนึ่งใหญ่มอก คนยกได้ปอสอง เจ้าก็ผันปองเอามาต่อ ถือมาโดยหม้อดูเบา เหมือนลูกเจ้าเฮาถือเอาหมากบา แล้วก็ติ้วซ้าเป่าไปมา ส่วนแม่มารดาหันดั่งอั้น กล่าวแก่ลูกจั้นว่าดั่งลือจา เอาหมากหินผามาเล่นนัก แต่เจ้นปอแลงฮ้อนมันแตกตกใส่แข้งลูกไท้ แม่ก็จักหักไป จักเยียะสันใดนั้นเล่า ส่วนอันว่าเจ้ากุมารได้ยินกำงามแม่ฮาม เจ้าก็ตานเจียนจาว่า แม่มารกล่าวแก่มารดา ว่าแม่อย่าได้โศกเศร้ามันนา บ่ปอเต้ามาหาถูกก๋านยาข้าได้ เต้าว่าข้าอินดูแม่ไท้เหลือประมาณ แม่เยียะก๋านกั๋นกาแดดส่องนาต่อหัว แดดฟาดตั๋วร้อนไหม้กั๋น ปอไท้หากยังคน แม่ก็บ่ได้ตุ๊กข์จ๋นดังอี้ เป๋นดังนี้แลนา อุโภ ปิ เจเต อวิกขิตตจิตตา ส่วนว่าสองข้าแม่ลูกตานถอยถูกไปมา ต๋าวันกาตกต่ำ จักไค่ไก่ค่ำ จวนต๋าจวนกั๋นมา ตี้อยู่ร้อนไหม้วู่ในใจ๋ก็มีหั้นแลนา ตังปัณณะรัตติง เมื่อนาระวานถี่คืน เมื่อร้ายถี่คืนนั้นรุ่งแจ้งมา เจ้าหน่อแก้วกุมารเจ้าต๋นคานไปแอ่วเล่น บ่หลีกเว้นสักวัน เป๋นนิรันดร์บ่ก๋าย อาโดยอันยายต่อกั๋น หมากอาริมคำมาหามาเล่น หมากข้าง หมากข้าง หมากข้ามาแป๋ง หมากข้างเต้นไปมา ใผบ่สมัตถาแป้ได้ เจ้าหน่อไท้แป้จุวันวานนา ฝูงเขาตังหลายก็มาปั๋นยังข้าวน้ำยิ่งอาหาร ข้าวสุกข้าวสารหมากเมี่ยง เจ้าได้มาเลี้ยงแม่มาต๋าต๋นจุวันก็มีหั้นแล ตะตา ในกาละนั้น ตะโถปัฏฐายะ แลกแต่นั้นไปปายหน้า ส่วนเด็กหนุ่มนาตังหลายเขาก็มา จ๋าต๋ามลายกล่าวแก่ว่าเล่นบ่แป้ตั๋วมัน หมู่เฮาจ๋ำไว้มันนะ แต่นี้ก็หื้อยั้งอย่าได้เล่นแถม เจ้าจอมแปงนาไท้คะนิงกึ๊ดได้แต่ในใจ๋ว่าบ่มีใผมาเล่นมาต่อ กูก็บ่ได้เข้าห่อพริกและเกลือ อันเศษเหลือไปเสี้ยงไป แม่ก็จักเป๋นตุ๊กข์จะแลนา ข้าจักหาอันใดมาเลี้ยงแม่เจ้า เจ้นแต่ปอสองเจ้าก็มองต่ำก้อยใจ๋ใฝ่ห้อยกำตือกำเคือง หน้าต๋าเหลืองหม่นหน้าหมอง ตักอยู่ในห้องเหลืองต๋นหั้นแล้ว สาตัสสะวะจะนังสุตั๋ว ส่วนนางผู้เป๋นแม่ หันลูกมองแด่ดังอั้น ก็จึงจักถามด้วยกำงามตานถอยกับลูกน้อยแห่งต๋น ว่าเจ้าเล่ร่อนกั๋นอยากตุ๊กข์อยากมองสังจา เมื่อนั้นเจ้ากิตติกาผ่านแผ้ว ได้ยินแม่แก้วเจียรจา เจ้าก็ตอบมารดาแม่ไท้ว่า ข้าแก่แม่ตี้ไว้มาต๋า ข้ากึ๊ดไปมาบ่เว้น บ่มีตี้เล่นกับใผ ข้าก็มาเคืองใจ๋นักแก่ บ่มีสังมาเลี้ยงแม่เหมือนจุวันวัน ผู้แม่ได้ฟังดังอั้นละ ก็อุ้มเอาลูกจั๊นแห่งต๋น น้ำต๋าปังลงอาบหน้า ตุ๊กเต้าฟ้ากล่าวเจียรจา ว่าบุตราเหยลูกแก้ว เจ้าอย่ากาดแก้วไปไหน เจ้าอย่าเคืองใจ๋กึ๊ดยาก ข้าวน้ำขาดก็ต๋ามที จีวิตแม่ก็มีอยู่สร้าง แม่ก็จักฮับจ้างทำก๋านข้าวสุกข้าวสารและข้าวเปือก แม่บ่เลือกเอามาเลี้ยงบุตราลูกเต้า อย่าได้โศกเศร้า และหมองเหงาก้อยอดเอาเต๊อะเจ้าแม่เหย ของเล่นอันใดแต่วันวาเลย คือว่าก้อนศิลานั้นหนอ ก็เอามาต่อเล่นคนเดียวเจ้าต๋าเขียว ลูกไท้อย่าได้โศกไมลาไปหลายแด่เต๊อะ เอวังวัตตา ว่าอั้นแล้วก็ปาเอาลูกแก้วบุตตาจากเกหาไปสู่ไฮ่ นางใจ๋ใส่บ่ลาสา ต๋าวันกาตกต่ำจวนมืดค่ำจวนต๋า ส่วนสองข้าแม่ลูกจา ทวนถูกกับปุตตา ก็ปากั๋นมาสู่ยังตี้อยู่เฮือนต๋น เมื่อนั้นองค์หนุ่มเนาต๋นแห่งเจ้ากุมารมักแต่ก๋านอันเล่นบ่แว่เว้นสักวัน ก็เอาหินติดกั๋นตังก่อ เอามาติดต่อสืบยายไปคนลามไหลไต่เต้า ส่วนว่าเจ้ากุมารเล่นอยู่ฮิมตางตี้หั้น บ่มีหว่างยั้งสักวันแลนา โส พรหมทัตโต ราชา จะนานัง ตะมัตถัง ปะกาเสสิ ส่วนอันว่า พญาพรหมทัตนั้นเล่า ผู้เป๋นเจ้าเงาแก่ปัจจา เจ้าพญาต้านไท้ก็บังเกิดได้ยังความฝันว่ายังมีเตวันต๋นนึ่งนั้น เตวดาเจ้าต๋นนั้นก็เข้ามาหา ถือปทุมมาบัวหอมปันกาบ หอมสลาบไปทั่วเมืองมาถวายเต้าบุญเรืองต๋นองอาจ ส่วนเต้าราชก็ถือเอา พระองค์เฮาก็สะดุ้งตื่นรวดเลย จื้นเร็วปันก็มีหั้นแลนา เหลียวไปมาก็บ่หันสักตี้ เล็งผ่อถี่ไปมาต๋ามตะวาลาผาสาท ผ้ากั้งลวดและปื๊ดมอน พระภูธรเจืองจั๊นผ่อแล้วนั้นก็บ่หันไหน เจ้าห่อใจ๋แล้วก็ลุกแล้ว ฝูงนางแก้วหมู่กัญญาต๋ามตวยมาบ่พราก อุปถากราชา เอาน้ำมายื่นหื้อซ้วยนา พ่องก็ถือยังผ้าเจ็ดตั๋ว พ่องก็ทูลหัวขาบไหว้ ตักน้ำอาบไว้ถวายยังองค์ กั๋นว่าสละสลงต๋นแล้ว ก็นั่งอยู่เหนือแต้นแก้วดั่งจุวันวัน กั๋นว่าเจ้าหอคำนั่งแล้วต๋นผ่านแผ้วก็ปงปัน อาชญาตำใส่เกล้าอามาตย์เฝ้า และมนถีเอาก๋องเพลีมาตี๋ป่าวฮ้องเอิ้นกล่าวแก่ปัจจา ยามนั้นฝูงหมู่เสนาอามาตย์ปัจจานาราชตังหลาย เขาก็มาเป๋นสายเป๋นต๋ามาสู่เจ้าฟ้าหอคำ เขาก็ย่อมือตูนต่ำขาบไหว้ถามเต้าไท้ราชาว่า ข้าแด่มหาราชเจ้า เรียกหมู่ข้าเข้ามาหาประโยชนะสังใดจานักน้อย กิจจะเล็กน้อยสิ่งใดจา เมื่อนั้นพญาก็ไขกล่าวแก่อามาตย์เต้าตังหลายว่า ดูกราเสนานายมวลมาก ในคืนนี้พระองค์หากฝันหัน ปูนอัศจรรย์เจ้นล้ำนางผู้นึ่งนั้น กัญญาเป๋นเตวดาต๋นองอาจ ถือบัวปันกาบมายื่นยอปั๋นยังต๋นองค์คำตี้ไหว้ เฮาก็ฮับไว้ด้วยมือกับต๋น บ่ตันได้ดมเตื้อนั้น ดอกบัวนั้นก็สั่งมาดูหอม เผิ้งปู้ก็ตอมอยู่บ่ขาด ปทุมจาติหอมไก๋หอมตั๋วไปใคว่บานนะ แผวขอคางคันธสีมา ฝูงเสนาประจา นราชอำมาตย์อยู่แดนไก๋ ใผฮู้ว่ามีไหนก็หื้อมาบอกแก่เฮาจอบด้วยดี เงินคำก็มีแต่งใจ๊ เฮาจักแบ่งให้ประทาน จักตั้งยังมันเป๋นใหญ่เป๋นเจ้าแก่ไพร่และปัจจา เหนือกว่าเสนาและอำมาตย์ เป๋นใหญ่ในราชก๋านแลนา เต อามัจจารัญโญ ตะมะถัง กะโรเจสิ เมื่อนั้นฝูงเสนาและอำมาตย์ไหว้พระราชทูลสารว่า ข้าแด่พระภูบาลเป๋นเจ้า ผู้ข้านี้เล่าก็บ่ได้หันบ่ได้ฟังยังข่าวว่าด่านดาวมีแดนใด แม่นว่าบ้านเมืองไก๋สุดขนาด บัวหอมปันกาบก็บ่เกยหันแลนา โส อาหะ เมื่อนั้นพญาจึ่งกล่าวว่า ดูราเสนาและอำมาตย์อันมาเฝ้าราชเต็มสนาม ดอกบัวงามปันกาบกั๋นมันหากบ่มี เมื่อเหนือปัทวีดั่งอั้น ตั๋วเฮานั้นบ่ลางฝัน เต้าก็ยังหวังจักได้ ใค่เอามาไว้กับต๋น กูพระองค์จักบ่อยู่ จักเข้าสู่ไพรสณฑ์ จักแอ่วดงสอดลาต๋ามป่าสะในแสวงหา บ่มีดงนาแหล่งไร่ ก็จักมีป่าไม้หิมพานต์ ดอกบัวบานกาบอา บ่เร็วก็จ๊า บ่ไก๋กา สูจุ่งฮ้างหลีปนมาโดยรีบ จ๊างม้าถีบเร็วไว เสนาในและเสนานอกก็หื้อออกมาปันเต๊อะ ว่าอั้นแล้วแล ตะมะถัง ปะกาเสนโต สัตถา อาหะ สัตถา อันว่าพระศาสดา จักเตสนาอันนั้นมาหื้อแจ้ง พระจึ่งแสงเตสนาว่า ตะโต ราชา รัชชัง กะเรสิ ดังนี้เป๋นต้น ภิกขเว ดูกราภิกขุตังหลาย ต๋นเป๋นสายอริยะจาติ ผาศจากตัณหา จุ่งฟังยังอดีตจาติก่อน หากบ่ผ่อนมีมา เมื่อพรหมทัตราชาต๋นองอาจเสวยราชธานี อาชญามีขนาบเหือ อำมาตย์บ่ดื้อก็ไปต๋ามดู ผ่องงามสะอาดสุขว่อมหากเปิงเปล่า ดำแดงขาวซิ่วแสด พ่องก็แบกปืนยา พ่องก็ถือพาลากับดาบ เหมือนจักผาบแตงฟัน หื้อมาปันบ่จ๊าไปก่อนหน้าต๋ามหลัง ยามนั้นนา ส่วนว่าเสนาอำมาตย์ตังหลาย ก็ออกพรากพร้อมจากหอใจ๋ เอากั๋นไปบอกกล่าวแก่เสนาต้าวห้าคน ต่างต๋นก็ต่างตกแต่งเยียะต๋ามปิมแป้งแห่งเมืองขุนรุ่งเรืองนาด่านนา เขาก็ผ่านพาแป๋งไป ฝูงจ๊างใส่ไหลออกใส่ห้าง ครอบครัวหลวงจ๊างตังมวลปอหมื่น ลายละลื่นนันเนืองอยู่เต๋มเมือง จุแห่งจ๊างฮ้องแซะแส่นสะเคียน ทั่วเต๋มเมือง ผับแผ่นม้าก็ฮีแห่นแล่นไปมา เสนาหลายปอหมื่น ม้าละลื่นเนืองนอง ม้าขี่ยองมันเตี้ยง บ่เยียะบิดเบี่ยงเมือบนก้ากลาง ปนสวะสวา รถแก้วกว่าจอมหลัง เสียงมันดังอะอาดดูมวล แต๊หากกวนฟ้า ยามนั้นเจ้าหอคำต๋นยศใหญ่ เป๋นเจ้าแก่ไพร่ปัจจา เสด็จลีลาจากห้องจากเตต้องมนเทียน เกยสุขเสถียรผาสาท ตั้งนางนาฏกัญญาขี่กุญจลา ตั๋วองอาจนาเสียงดังเยียะละลดละลาดนั้นเนือง เสียงรถดังเข่งควน เสียงละล้วนลือนัน เสียงมันดังทั่วห้อง ออกจากห้องเวียงใจ๋ คนลามไหลจุว่าได้ ไปจุด่านขดค่าย ไปเถิงเฮือนแม่มายตี้ริมตาง ก็มีวันนั้นแล กิตติกากุมาโร ตัสสะ ปุตโต ปิโย โหสิ ส่วนอันว่าลูกแม่มายก๋ำลังรา ด้านฮ้ายอยู่ปอตั๋ว บ่ฮู้จักกั๋วผู้ใหญ่ บ่กึ๊ดไขว้ไปหลาย กั๋วเป๋นอันตราย มาต้องเล่นริมแห่งห้องมักกา ก็เอาหมากหินมาก่อตั้งเล่นอยู่บ่ยั้งคนเดียว เขามาเร็วบอกกล่าว คือเสนาต๊าวราจาว่า ตาละกาอย่าด้านฮ้าย มึงจุ่งขดค่ายจากหนตาง ต๊าวองค์การยศใหญ่จักเตียวไต่เต้าเตียวมา ส่วนตาละกาก็หลีกค่ายไปหน้อยนึ่ง บ่ปอไก๋เล่นต๋ามวิสัยอยู่หั้น ในกาละนั้นเถิงเวลา ส่วนว่าพญายศใหญ่เอาโยธาไต่เตียวมาเมื่อนั้น ส่วนว่ามหินผาตี้เด็กน้อยเอามาก่อแตกด้วยหม้อสะเด็นไป หินจั่งไรอันนึ่งหั้น แตกแล้วนั้นกิ่งกลับไปถูกแข้งจ๊าง ใจ๋หักหาน จ๊างตั๋วนั้นก็ลวดเสียขา เตียวไปมาก็เลยบ่ได้ ส่วนต๊าวไท้ราจา ก็มีโกธาเคืองเกียรตินาอันใหญ่ เรียกเอาคนอยู่ไกลกับต๋น ป๋งอาชญาลงบ่จ๊า ฝูงพวกข้ายับมันมา เขาก็ทำต๋ามอาญาบ่ก้อย ปากั๋นมัดเอาเด็กน้อยจายงาม ต๊าวก็ถามซักไซ้ว่า มึงอยู่บ้านใดเมืองใด เป๋นลูกใผฮ้ายด้าน บ่สะต้านพ่านยานกูกา เมื่อนั้นตาละกาเด็กน้อยไขขี่ถอยต๋ามก๋านว่า ข้าแด่พระผู้บานเป๋นเจ้า ต๋นนั่งเก๊าปัจจา ข้านี้นาก็เป๋นลูกแม่มาย บ่ได้ยกย่างย้ายตี้ไหนมา ข้านี้นาหาป้อบ่ได้ มีป้อไว้ก็ต๋ายละเสีย เต้ายังเหลือแต่แม่ ตุ๊กข์ยากแต๊นักหนา ต๋นราจาต้านไท้กล่าวตี้ไกลตาละกาว่า มึงนี่นาก็ยังหนุ่มน้อย ตั๋วมึงก็มาป้อยบ่เก๋งขาม กั๋นมึงจื้นบานใหญ่นา วันปายนาบ่กั๋วกู กูบ่อินดูต๋านา กูจักฆ่าหื้อมึงต๋าย หื้อนอนหงายป๋าปาก หื้อแห้งตื้น ญาติลู่กั๋นกิ๋น กั๋นว่าต๊าวภูมินทร์กล่าวแล้ว ถอดดาบแก้วฝักคำ ต๊าวก็ปงกำบ่จ๊า หื้อเอาไปฆ่ารีบเร็วปัน เขาบ่เหลือกำใด มัดเอาไว้ตี้คิงแผ้ว มัดตี๋นมัดมือมัดแอว หื้อมันลากออกจากหั้นปาไป ส่วนนางจอมใจ๋ผู้เป๋นแม่นั้น อินดูลูกจั้นบุตต๋า โรตะมานาร้องไห้ กั๋วลูกไท้ได้ต๋าย นางก็หุยหายเข้าไปไหว้ ต๋นต้านไท้ราจาว่า ข้าแด่มหาราชเจ้า ต๋นเป๋นเก๊าแก่ราชาประจา ขอกุณาผายโผดปอยกโต้ษบุตต๋า อย่าหื้อเถิงจีวาดับขาด ข้าขออนุญาตปงปันก่อนเต๊อะ ราชาตัสสะวจนังสุตวา ส่วนว่าพญาโตโหรนั้นได้ยินดังอั้น นางมากล่าวจ๋า อันนางหุยหายเข้ามาหา ก็มีใจ๋โกธาว่าร้ายว่า อี่แม่หม้ายผัวต๋าย อย่าได้จ๋าไปหลายหื้อกว้าง ส่วนอันว่าจ๊างก้าเต้าใดจา ลวดเสียแข้งเสียขา เสียขาเตียวไปมาบ่ได้ เปื้อเด็กถอยไล่ลูกมึงนา เยียะหื้อหินผามาถูกต้อง จ๊างแผดร้องไปมา ดั่งจ๊างกูบ่เสียแข้งขา ก็เตียวได้ กูจักเข้าป่าไม้ดงดานนา หาดอกบัวงามปันกาบ กูหากได้บ่สังกา และนา นิทธิตัง ขีญา อันเตสน์เตสนายังบัวหอมผูกตน ก็ยังบ่ป๊นนิยายธรรมปาง เมื่อพญาจักจ๋ำลูกแม่หม้ายเข้าเขตค่ายไพรนา เนื้อปาลาเสพสร้าง เจ้าบุญกว้างก็จักได้ไปผูกหนี้ไขเต้าอี้เต้านี้ ยังบัวหอมปันกาบ ผูกถ้วนนึ่ง นิทธิตัง ก็บังคมสมเร็จเสด็จ ต้านปี้น้องศรัทธาตายกตายิกา หนุ่มน้อยจายญิงตังหลาย ได้ฟังยังพระธรรมเตสนาผูกตี้จื้อว่า บัวหอมปันกาบผูกถ้วนนึ่ง เป๋นตี้จบบัวละมวลลงไป ในวันศุกร์หน้าก็จักได้ฟังผูกถ้วนสองต่อไปแถม วันนี้ได้นำเอาธรรมเตสนากับใหม่เรื่องใหม่ จาดกผูกใหม่ มาเตสน์เตสนาหื้อต้านตังหลายได้ยินได้ฟังกั๋น ก็ฟังตวยไป ฟังตึงเสียงม่วนพ่องบ่ม่วนพ่อง ก็จะมีเกิดอาก๋านไอขึ้นเป๋นเตื้อเป๋นเตื้อ อย่าไปฟั่งก่ายเบื่อ ก่ายเบื่อซึ่งกั๋นและกั๋นเตื้อ มันเป๋นธรรมดาในก๋านเข้าหน้าหนาว เข้าหน้าหนาวนี่ ก็จะทำหื้อคนเป๋นหวัด เป๋นไอ เป๋นเมื่อย เป๋นไข้ ไปต๋ามเรื่องต๋ามราวของแต่ละยาม เปิ้นประกาศหื้อว่า บ่าเดี่ยวนี้เริ่มเข้าหน้าหนาวละ พอประกาศปุ๊บ ตะวานี่หนาวเย็น โอ้ ไปตางใดก็หนาวก็เย็น มันเป๋นธรรมดา ก๋านเจ็บไข้ได้ป่วยก็ย่อมจักมีมาแก่คนตังหลาย โดยเฉพาะอาตมาภาพเนี่ย เวลาโดนเย็นเข้าสะหน่อยเนี่ย ก็จะเป๋นหวัดเป๋นไอ เป๋นขี้มูกน้ำลาย เสียงก็จะแป๊ดไป หลายเดือนมาละ เสียงยังบ่เข้าตี้เข้าตาง แต่หลายต้านก็ว่าเตสน์ แต่ว่านั้นใค่เป๋นหวัดไปหน้อยเนาะ บ่น้อยไหนซ้ำ นักพอสมควรอยู่ เป๋นหวัดเป๋นไอนี่ มันเป๋นไปต๋ามตี้ภูมิอากาศ จะทำหื้อเป๋นไป จะใดเหียก็ดีก็จะได้ตั้งอกตั้งใจ๋เตสน์เตสนาธรรม หื้อต้านตังหลายได้ฟังอยู่ ในเมื่อจีวิตยัง แล้วก็ดังสาบเนี่ย ก็จะจ้วยเผยแผ่ธรรมะกำสั่งสอนของพระพุทธเจ้าไปเรื่อยๆ เจื้อเอี้ย เอาจ๋นกว่าจีวิตจะหาไม่ปู้นละ ก๋านเตสน์เตสนาธรรม ก็ได้ประชาสัมพันธ์หื้อต้านตังหลาย ได้ฮับทราบมาโดยตลอดว่า ข่าวสารงานบุญวัดวาอารามต่างๆ ก็จะมีอยู่เป๋นระยะระยะ วันนี้วันตี้ 24 วันศุกร์ วันพูกวันเสาร์ ก๋านจัดก๋านจัดงานวัดวาอารามต่างๆ เนี่ย โดยเฉพาะวันเสาร์วันติ๊ดเนี่ย โอ้ คนตังหลายนิยมทำบุญสุนตาน ตานประจ๋ำปี๋ ตอดกฐิน ตอดผ้าป่าสามัคคี อันนี้จะหลีกเลี่ยงวันเสาร์วันติ๊ดบ่ได้ เพราะนึ่ง เป๋นแต่เจตนาของเจ้าภาพ ว่าจะทำในวันเสาร์วันติ๊ด เพราะสะดวกต่อก๋านจัดก๋านทั้งปวงของเปิ้น ก็จึงเป๋นตี้มาของก๋านทำบุญในวันเสาร์วันติ๊ดเป๋นหลักในปี๋ 2568 นี้ วันพูกวันเสาร์กิ๋นข้าวงายแล้ว เจิญจวนเฮาต้านตังหลายเน่อ ไปฮ่วมทำบุญสุนตาน ตานประจ๋ำปี๋ ตอดกฐินสามัคคีตี้วัดกัญจนิทยารามป่าไผ่ ใก้ๆ กับวัดอาตมาภาพนี่ ห่างกั๋น 4 กิโล เปิ้นจะตอดกฐินสามัคคีในช่วงเมื่อเจ๊า แล้วก็จะตานต้นเงินประจ๋ำปี๋ในช่วงบ่าย ใผมีเวลาจะไปทำบุญสุนตาน เอาต๋ามเปิงใจ๋ต้านตังหลายเน่อ ถ้าใค่ตอดกฐินสามัคคีฮ่วมเปิ้นก็กิ๋นข้าวงายแล้วก็ปากั๋นไปเลย เฮามีเวลานัก วันนี้วันค่ำ กิ๋นข้าวตอนแล้วจะอยู่ตานประจ๋ำปี๋ตวยเปิ้นเน่อ ก็ได้ ดังนั้นก็เจิญจวนต้านตังหลายไปฮ่วมกิ๋นฮอมตานตวยกั๋น เมื่องายเฮาบ่ว่าง มีก๋านมีงานอันอื่นจะไปเมื่อตอนนะ ลวดตานประจ๋ำปี๋ตวยเปิ้นก็ได้ นอกจากนั้นแล้ว นอกจากวัดป่าไผ่แล้วก็บนดอยตางเทพเสด็จ ก็จะมีตี้วัดก๋ำแปงหิน หมู่ตี้ 8 วัดของหลวงป้อพระครูโสภณบุญญวัฒน์ ป้อพระครูโสภณบุญญวัฒน์ เจ้าคณะตำบลป่าเมี่ยงเทพเสด็จ เจ้าอาวาสวัดก๋ำแปงหิน ก็จะจัดงานทำบุญตานประจ๋ำปี๋ ตอดกฐินสามัคคีและตานต้นเงินในเวลาเดียวกั๋น คือ 9 โมงของวันพูก ก็เจิญจวนเน่อ ไปฮ่วมกิ๋นฮอมตานตวยกั๋น แล้วยื้อไปวันอาทิตย์ตี้ 26 วันอาทิตย์ตี้ 26 นี่เวลา 9 โมงเกิ่ง ก็ตี้วัดตาดเหมย วัดตาดเหมย ตำบลเทพเสด็จ ก็จะมีงานทำบุญตานประจ๋ำปี๋ ตี้วัดตาดเหมย ต๋อนบ่ายก็มีตอดกฐินสามัคคีแถม แล้วก็เฮาจะยื้อไปในเวลาบ่ายโมง ตี้วัดศรีทรายมูล ตำบลแม่ฮ้อยเงิน เปิ้นก็จะตานประจ๋ำปี๋ แล้วก็ไล่ไปวันตี้ 20 เอ๊ะ จ๋ำบ่ได้ว่า 27 กับ 28 ดูเหมือนเปิ้นเลื่อนไหลขึ้นกับเลื่อนไหลลงเนี่ย ลืมไปละ ตะกี้ตุ๊ลุงยองอู้ไปกำละ ตี้เปิ้นจะตอดกฐินสามัคคีวัดอรัญญวิเวกคีรีม่อนจอมพอเนี่ย จ๋ำได้อย่างเดียวว่าเปิ้นจะเตสน์ในเรื่องพระเจ้า 10 จาติ เป๋นก๋านเตสน์ธรรมตึง 10 จาติของพระพุทธเจ้า จะเริ่มตั้งแต่เตมิยะจาดก บำเพ็ญเนกขัมมะปารมี ผูกถ้วนสองก็มหาชนก บำเพ็ญวิริยะปารมี ผูกถ้วนสามก็สุวรรณสามจาดก บำเพ็ญเมตตาปารมี จะเตสน์ก่อนตอนเนี่ยสามผูก ย้างฉันเพลกิ๋นข้าวตอน ก็จะเริ่มกั๋นกำในเวลาเตี้ยง จะเตสน์ธรรมเนมิราชกัณฑ์ถ้วนสี่ บำเพ็ญอธิฏฐานปารมี ผูกถ้วนห้ามโหสถบัณฑิต ปัญญาปารมีตี้เปิ้นบำเพ็ญ ผูกถ้วนหกปุริตัส บำเพ็ญศีลปารมี ผูกถ้วนเจ็ด ในเวลาบ่าย 3 โมง กัณฑ์ถ้วนเจ็ด จันทกุมารจาดก บำเพ็ญขันติปารมี ผูกถ้วนเจ็ดเนี่ย อาตมาภาพจะไปเตสน์สนองเจตนาของหลวงปู่ เพราะฉะนั้นในเวลาบ่าย 3 โมง จะไปเตสน์ตี้วัดดอยจอมพอ ใผจะไปปะ ใผจะไปฟังกั๋นก็ไปในเวลานั้นได้เน่อ แล้วก็เวลาบ่าย 4 โมง ผูกถ้วนแปด ธรรมนารัตจาดก เปิ้นบำเพ็ญอุเบกขาปารมี แล้วก็เวลา 5 โมง เตสน์กัณฑ์ถ้วนเก้า ธรรมวิทุระจาดก บำเพ็ญสัจจะปารมี แล้วก็ผูกถ้วน 10 เวลา 6 โมงเมื่อแลง เตสน์มหาเวสสันตรจาดก บำเพ็ญตานะปารมี แล้วก็กัณฑ์สุดท้าย ปารมี 30 ตั๊ด หรือว่าปารมีปัญจันทร์ เปิ้นจะเตสน์กั๋นในวันนั้น วันตี้ 29 ตุลาคม ใผว่างเวลาใดก็ไปฮ่วมกิ๋นฮอมตานตวยกั๋นเน่อ ทีนี้ยื้อไปเถิงเดือนหน้า เดือนหน้าวันตี้ 1 พฤศจิกายน กิ๋นข้าวงายแล้วก็ไปตวยกั๋นเน่อ ปี้น้องศรัทธาตังหลาย เปิ้นจะตอดกฐินสามัคคีตี้วัดใหม่มงคลชัย วัดของตุ๊ปี้ยุ้ย ต้านพระครูสังฆรักษ์สุเมธ สิทธิวรญาโณ เลขานุการเจ้าคณะตำบลแม่โป่ง แม่ฮ้อยเงิน เมื่องายนี้เปิ้นจะตอดกฐิน มีก๋านเจริญพุทธมนต์สมโภชกฐิน แล้วก็ตอดกฐินหื้อแล้วก่อนตอน กิ๋นข้าวตอนแล้วเปิ้นจะตานประจ๋ำปี๋ ตานต้นเงินประจ๋ำปี๋แถม ใผว่างเวลาใดก็ไปเน่อ ยื้อไปวันอาทิตย์ตี้ 2 พฤศจิกายน พฤหัสถัดใก้นี่ก็มีวัดดอยป่อยนก เปิ้นจะตอดกฐินสามัคคีตานประจ๋ำปี๋ แล้วก็จะทำพิธียกฉัตรวิหาร ยกฉัตรวิหาร ทำในเวลา 9 โมง จะยกก่อนข้าวตอน ยกฉัตรวิหาร โอ้ ต้านมหาธิติวุฒิ ญาณวีโร รองเจ้าคณะตำบลแม่โป่ง แม่ฮ้อยเงิน เจ้าอาวาสวัดดอยป่อยนก กับคณะศรัทธาวัดดอยป่อยนก ปากั๋นกึ๊ดล้ำต๋ามสร้างเตวิหาร แล้วก็แป๋งใหม่ บ่าเดี่ยวนี้มุงเรียบร้อยละ แล้วจะยกจ้อฟ้าขึ้นประดิษฐานบนหลังจ๋องละ ยกฉัตรไปเรียบร้อยเมื่อปี๋ตี้ผ่านมา แล้วก็จะยกจ้อฟ้าในวันตี้ 2 นี้ ใผว่างก็ไปกิ๋นไปตานตวยกั๋นเน่อ ตี้วัดดอยป่อยนก แล้วทีนี้นอกจากวัดดอยป่อยนกแล้วก็มีตี้วัดฮอมบุญ วัดฮอมบุญเนี่ย วัดของหลวงป้อมานิต ถาวโร ตี้เปิ้นจั้งโทรหาตุ๊ลุงยองดีๆ นั่นนะ ต๋อนนี้ตุ๊ลุงมานิตถูกพาดพิงแล้ว เปิ้นโทรหากั๋นบ่อย เปิ้นจะตานประจ๋ำปี๋ ตานประจ๋ำปี๋ในเวลา 9 โมง แล้วบ่ายโมง พลตำรวจเอกประจวบ วงศ์สุข รองผู้บัญชาการตำรวจแห่งชาติจะมาตอดกฐินในเวลาบ่ายโมง และนอกจากนั้นในเวลาบ่ายโมงเจื้อเดียวกั๋น ตี้วัดศรีประดิษฐ์ปาคา วัดของต้านพระสมุห์นิวัฒน์ กิตติสาโร ก็จะทำบุญตานประจ๋ำปี๋ในเวลาบ่ายโมง ตะกี้ข้ามไปวัด ไปสองวัด ข้ามวัดดอยจ๋อมแจ้ง วัดดอยจ๋อมแจ้งนี่ก็จะทำบุญตอดกฐินสามัคคี ทำบุญสืบจะต๋าของเจ้าภาพกฐิน ในวันตี้ 2 นี่เหมือนกั๋น เวลา 9 โมง แล้วก็ยื้อไปในเวลาบ่ายโมง บ่าย 2 โมง บ่าย 2 โมงนี่วัดถาวรรังสีม่วงโตน วัดของต้านพระครูถาวรรัตนรังสี เปิ้นจะทำบุญตานประจ๋ำปี๋ ทำบุญตานประจ๋ำปี๋ในเวลาบ่าย 2 โมง ก็เจิญจวนเฮาต้านตังหลายไปฮ่วมกิ๋นฮอมตานตวยกั๋นเน่อ ตี้วัดถาวรรังสีม่วงโตน ก็ได้ประชาสัมพันธ์หื้อต้านตังหลายได้ฮับทราบในเรื่องของข่าวสารงานบุญต่างๆ ตะกี้นี่ตุ๊ลุงยองก็อู้จ๋ากับต้านตังหลายไปละครั้งนึ่ง เรื่องข่าวสารงานบุญ วัดใต้วัดเหนือ วัดวันตกวันออก ก็จะจัดหื้อมีก๋านทำบุญสุนตาน ตานประจ๋ำปี๋พ่อง ตอดกฐินสามัคคีพ่อง ต๋ามฮีตบ้านเฮาเมืองเฮา ตี้ได้ปากั๋นกึ๊ดล้ำต๋ามสร้าง ในก๋านก่อร่างสร้างยังบุญกุศล ตี้ได้กึ๊ดล้ำต๋ามสร้างกั๋นมาตั้งแต่ โอ้ เจ้นเมาะเจ้นหม่อนละ ก็เลยเอามาประชาสัมพันธ์กึ๊ดกิ๋นดาตานหื้อต้านตังหลายได้ฮับทราบอย่างเฮาต้านตังหลายได้ยินได้ฟังไปนั้น เพราะฉะนั้นใผ ใผอยู่ใก้ตั๊ดนึ่งตั๊ดใดก็ไปฮ่วมกิ๋นฮอมตานตวยกั๋นเน่อ เอาละ ต่อไปเหลือเวลาแถม 5 นาที จะเปิดสายหื้อต้านตังหลายโทรรายงานผลก๋านฮับฟังว่า ฟังจากตางใด ฟังแล้วเป๋นจาใดพ่อง ฝนตกก่อ หนาวก่อ ตางปุ้นตางเพ่ 0817964608 อ้าว รายแรกมาแล้ว อนุโมทนา เจริญปอน แม่บัวผัด ฟังจากตางใดเอ่ย พระบาทอุดม 107 อนุโมทนา ขอบคุณเน่อ ยินดี ยินดี เจริญปอน อ้าว สายต่อไป เจริญปอน นมัสการเจ้าพระครู ยายพร ร้องวัวแดง ฝนตกก่อ บ่มีฝน บ่มีฝน ครับ แล้วสรุปแล้ววันนั้นไปตอดกฐินตวยเปิ้นก่อนั่น ร้องวัวแดงน่ะ ก็อยู่วัดเดียวก็ไปก่ะ อ๋อ นึกว่าบ่ได้ไปเหรอเอ๊ะ โอ้ย ไปรอโดย อ๋อ รอผ้ามีจิ๊บเข้า อ๋อ อ่ะ ยินดีเน่อ เจ้า ยินดี ยินดี อ้าว สายต่อไป เจริญปอน ไหว้สาเจ้า จากตางใดหา เวียงป่าเป้า จากเวียงป่าเป้าเจ้า ฝนตกก่อนี่ เวียงป่าเป้า ฝนตกนะเจ้า หนาวละ โอ้ หนาวละ เจ้า หนาวละ เดี๋ยว 29 ไปปะกั๋นตี้ม่อนจอมพอ เจ้าพระครูจะมาแล้วเจ้า เออ จะไปเตสน์ 3 โมง อ๋อ เตสน์ 3 โมง ถ้าจะบ่ได้ปะเนาะ ท่านลูกสาวจะมาฮับเนาะ อ๋อ จะเอาไปเอี่ยวหม้อ เอาไปเอี่ยวก็เอาไปผ่อหลาน เอา เป็นกำลังใจไป เจ้า ยินดีเน่อ ยินดีเน่อ อ้าว สายต่อไป สาธุเจ้า ยินดี ยินดี สายต่อไป อ้าว เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง เออ ฝนตกก่อ เจ้า ฟังอยู่เจ้า ชัดเจนดีเน่อ ยินดีเน่อ แดนดินถิ่นล้านนา แดนดินถิ่นล้านนา เจริญปอน ขอบคุณมากมาก เจ้า ไหว้สาเจ้า อ้าว 086 086 อ่ะ 0817964608 เจริญปอน อันประกาศหายๆ ฟังจากตางใดเอ่ย เออ เป๋นบอบๆ แวบๆ เดี๋ยวโทรเข้ามาใหม่เน่อ เจริญปอน สายต่อไป เจ้า ไหว้สาเจ้าตุ๊ลุง เออ เออ ต้องฟังเป๋นเสียงเพลงหน่อยเจ้า ฮะ ยังเป๋นเสียงเพลง เออ นั่นน่ะ ตุ๊ลุงได้นะ นะโมตัสสะสักกำ เออ ขอถ้าจะตัดรายการเนี่ยก็อันน่ะ เออ เจ้า ตั้งเพศเป๋นธรรมอยู่นี่ เออ เจ้า เจ้า แม่เป๋นกำลังใจ๋ เจริญปอน เจริญปอน เจ้า ไหว้สาเจ้า ล้ำเวลาเปิ้นมาน้อยละ ขออนุโมทนากับต้านตังหลายเน่อ อายุ วัณโณ สุขัง พลัง